ನಾದೋರ್ಕಿ ಏಸು ದೇವುಟಿ ಬೆದಿರ್ತೆ ವಂದನಾಕು నేంటే దేవుటి వాగ్దానం నాదోరింపినే నీకు ఆయుస్సు ఎక్కువైతే ನಿಮ್ಮ ಬದುಕನ ಸಂವತ್ಸರ సాయే బతికి తిని. సామెతల పుస్తకము 9వ అధ్యాయము 11వ వచనం. ప్రార్థన. యేసయ్య నీకు వందనకు తండ్రి, ఇద్ద ప్రవ్వ మరి నేను వెరివే నీ పిల్ల ఈ మాట తిని ఓరి బతుకుని అంగీకరించి అయ్యా ఓరి బతుకని బతుకంతా కూడా ఆయుష్ తిని ఈశ్వరు ఆరోగ్య ఈశ్వరు ఆయుష్ తిని అధికం ఎక్కువ పెంచోరే ఊరికి మంచి నీ కృపతే నీ పిల్లను మున్నేరికి నడిపిసించోరే ఈ మాట అంతా ఏసైతే పెదిరితే తలపొరమినం తండ్రి. ఆమేన్.